เวทีย้ายองค์หลวงพี่น้อง องค์มังกร บ่แม่นองค์มังกร องค์ขาว องค์ขาว ตะกี้เพิ่นว่าองค์ปั้น องค์ขาวนี่องค์ปั้น องค์ยักษ์ นี่องค์ใหญ่เด้นี่ เนี่ย สองคนสามคนก็ย้ายได้ นี่ ใส่รถไถเดินตามนี่ละนะครับนะ เอาส่งเร่งมันงัดขึ้นเบิ่งติละ โอ้ นี่เห็นบ่เด้อ โอ้ โอ้ นี่ นี่ โอ้ นี่ เห็นบ่ วิธีการ วิธีการเพิ่น นี่ นี่ ถ้าไผย้ายบ่เป็นก็เบิ่งคลิปนี้เด้อ แล้วก็เอาไปย้าย สองสามคนก็ย้ายได้เนาะครับเนาะ นี่ สองสามคนก็ย้ายได้ นี่ เวลาเอาลงก็เฮ็ดแบบคือกันนี่แหละ เวลาเอาลงก็ปลดแล้วก็ยกลง ค้ำลง ค้ำลงแล้วก็เวลาย้ายนั่น เวลาเอาลงก็ปลดลง เดี๋ยวพ่อใหญ่การจะถ่ายให้เบิ่งเด้อ ตอนเอาลง ตอนนี้ตอนเอาขึ้นก่อนนะ วิธีการย้ายองค์ เอาขึ้นรถไถเดินตามเสร็จแล้วก็ นี่ล่ะ วิธีการเนาะครับเนาะ วิธีการเพิ่น นี่ วิธีย้ายองค์ขาว แบบนี้ก็เรียบร้อยแล้วล่ะ ออกเดินทางได้ เดี๋ยวไปเบิ่งตอนเอาลงเนาะ คลิปต่อไป